กำ บัดนี้นี่ใส่กล้าเปลี่ยน บัดนี้ดิบหลายกว่าซุปี เดี๋ยวนี้บ่พอนาจักคน ของอันนั้นครับ ของเขาเจ้าดำเขาพัน ให้ปู่นี่ ลงนะครับ โอ้ย หนึ่ง นกพิราบ สอง นกเป็ด สาม นกเขาดีด มีปัญหาที่สุดคือเขาดีด เขาดีดครับ กับปุ๋ย ปุ๋ยแพงโพด มันบ่สมราคาเขา นาบาน นาบาน ส่วนมากนาบาน แต่ว่าเฮานาบาน มันมีปัญหาคือว่า หนึ่ง นกกิน ฟานกับนกมากิน กับเขาปนหลาย เขาหาง เขาดีด เขาหาง มีวิธีแก้บ่ หาวิธีแก้บ่มีเลย เพราะแต่คันหว่าน เฮาหว่านหัวปีปุ๊บ มีปัญหาคือว่าเขาดีดขึ้นมาปนแล้วเฮาบ่ได้เกี่ยวได้บัดนี้ ล้มทับ ตายหมด ขาดทุนยับเยิน 10 ไร่ ได้ 500 โล เขาหางมันเป็นนำเขา มันเขาหาง มันบ่ได้เขา มีปัญหาคือเขาหาง แต่ปีนี้หว่านไปแล้ว หว่านแล้ว หว่านแล้วก็ฝนมาท่วมแล้วก็มี หว่านแล้ว เสียหายตัวนี้ เสียหายประมาณ 20 ไร่อยู่ดอกมั้ง อันนี้เพาะแล้วก็ดำ เพาะกล้าให้ลูกค้า พันธุ์ข้าวลูกค้า แล้วก็ดำให้ลูกค้า เหมาเล่นปะ เป็นเหมาเป็นไร่ ไร่ละ 1,200 ถ้าเป็นข้าวของผมนี่มันสิตก 1,600 บาท เป็นข้าวของผมประมาณ 3 ปี รายได้ก็พออยู่ได้นี่ล่ะ แต่ว่ามันเมื่อยครับ มันเมื่อย มันเฮ็ดยาก มันดีกว่าเฮ็ดนาแบบดั้งเดิมแบบใด ดีกว่าหว่าน ดีกว่าจ้างคนดำ ประหยัดทุนกว่าดิ ถ้าจ้างคนดำมันหลายกว่า มันเปลืองกว่า มันแพงกว่านี่ มันเฉลี่ยแล้วตัวนี้มันถูกกว่า ถูกกว่าคนดำ ที่จ้างโลกกล้าในสิจ้างดำ ราคาแรงงานก็สูง ว่าล่ะ อันนี้มันก็ประหยัดกว่าครับ เฉลี่ยก็เฉลี่ยเป็นไร่เนาะ ก็ 200 กว่าไร่นี่แหละ ไร่ละ 1,200 และ 1,600 ประมาณ 200